大家好，今日行雞公嶺。我哋喺元朗嘅鳳翔路搭603專線小巴，喺鳳吉鄉路三軍落車。簡單描述下雞公嶺嘅路況。雞公嶺位於新界區嘅西北部，主要由4個山峰組成，包括有而家上緊去嘅雞公山、大羅天、羅天頂以及龍潭山。我哋由鳳吉鄉嗰邊上山，然後喺橋頭完成行程，全程7.5公里，需時3.5小時，屬於中級嘅路線。山徑嘅路主要以泥沙路同碎石路為主。由山徑入口計，先上呢座雞公山，需要行1.3公里，攀升340米先到頂。初段要爆上一段梯級路，都幾吃力㗎。過咗雞公山之後，部分嘅路段比較陡峭，同埋呢段路全程都冇遮掩。天氣炎熱嘅時候會增加難度。行咗大概30分鐘，嚟到雞公嶺嘅第一支標高處，高374米嘅雞公山。雞公嶺沿途視野開揚，可以望到元朗同天水圍、米埔至深圳嘅一帶。能見度高嘅時候，仲望到深圳灣、福田區同羅湖。藏着思緒，但沒能後退，仍受關愛，我卻沒允許，無奈心裏又似築起壁壘，受用無法離去些許，是我所猜測的心聲不會是對，還是放縱於始終不敢失去，隨時是對接卻越明白越畏懼，回眸那刻洞悉着瞳孔有着某樣成分，能逐漸令人覺相近，仍舊記得目光下餘韻，牽引力太深，來填補心底這段裂痕，回憶當天邂逅至今。好，我哋向大羅天嘅方向上。回眸那刻洞悉着瞳孔有着某樣成分，能逐漸令人覺相近，仍舊記得目光下餘韻，牽引力太深。上大羅天嘅途中有嚿大石，我哋就喺嚿大石度唞一唞先。
唞夠就繼續上。上到嚟雞公嶺第二支標高處，海拔高572米嘅大羅天。再向高點進發，終於上到嚟今日行程最高嘅位置，高海拔585米嘅羅天頂啦。離開羅天頂，我哋向龍潭山嘅方向落山。喺羅天頂同龍潭山之間有好多芒草。龍潭山海拔高555米，繼續沿住條主路落山，喺橋頭離開。落山嘅路段較為崎嶇，分享多少少路況俾大家睇下。回望一下從龍潭山落嚟嘅山路。望出去最遠嗰座見到大帽山、大刀屻、北大刀屻，下面係粉嶺同上水。落到嚟分岔路，左邊係落蕉徑嘅，右邊係落橋頭，我哋向右邊行。再沿住山徑一直落，就會出到粉錦公路，可以搭77號 K 巴士返上水市中心，或者橫過對面馬路搭返元朗。巴士就到，我哋要趕巴士，行程完畢，下次見。